รถยนต์แตกต่างจากมนุษย์ตรงไหนเราคิดรถยนต์คิดเราหิวรถยนต์หิวเราใช้พลังงานรถยนต์ใช้พลังงานเราขับเคลื่อนรถยนต์ขับเคลื่อนเราต้องการความรักรถยนต์ต้องการความรักสวัสดีครับขอต้อนรับเข้าสู่รายการคณาโตมี่วาไรตี้ยานยนต์ของคนทันสมัยรายการที่รถกับคนจะรวมเป็นหนึ่งทุกเย็นวันเสาร์หนึ่งทุ่มทาง IMC ออนไลน์ครับช่วงครึ่งแรกของรายการวันนี้นะครับจูนจะพาไปชมรถที่น่าสนใจในงานมอเตอร์โชว์ครั้งที่39ที่ Impact เมืองทองธานีและแบรนด์ที่จูนเลือกมาให้ชมจะมีแบรนด์อะไรบ้างไปติดตามชมพร้อมๆกันเลยครับสำหรับบูธแรกนะคะจูนขอประเดิมบูธของ BMW ค่ะมาพบกับคุณจอนะคะแล้วก็คุณลาสนั่นเองค่ะสวัสดีทั้งสองท่านสวัสดีครับคุณจูนสำหรับคำถามแรกนะคะต้องขอถามก่อนเลยว่าโหบูธ BMW นี่ใหญ่โตมากเลยมีรถรุ่นอะไรมาแสดงที่งานนี้บ้างคะลาโอเค so คุณจูน say that our booth is very big you know so what are the highlights what are the cars that we bring to this show well this is the biggest booth we have ever had it is the biggest BMW booth everand we are bringing, apart from just showing cars, we're showing more cars than we have ever done before. We are also showing live demonstrations of our new technology, BMW Connected Drive. This is very new, but very interactive and a very good experience in peace and quiet. You can get an explanation of how does this actually work. ค่ะ แล้วสำหรับ BMW ที่เป็นไฮไลท์ของบูธนี้คืออะไรบ้างคะ So if we talk about the main highlight for this year, Motor Show, what would you pick? We have many highlights. Yeah. Of course, we have many highlights. Picking something out would be the hero of our booth, of our show this year, which is the all-new BMW X2, a completely new car, in the segment as well. Second highlight would be the most powerful car we have present on the booth currently, which is the all-new BMW M5 with 600 horsepower. And the third highlight I would bring forward would be the new 5 Series Touring that we bring to Thailand for the first time. ค่ะสำหรับ BMW X2 คันนี้นะคะเทคโนโลยีเป็นยังไงบ้างคะอยากทราบมากเลย Are there anything you could mention a little bit more about this X2 particularly in terms of the design or the technology which make it different? Absolutely. The BMW X2 does two things. Number one, it looks a bit back in time, where the design bears very clear references to previous successful models from BMW. And one way to see that is you go to the back of the car, you look at the C-pillar, and you will see two BMW logos placed there, on one on each side, which you saw from on BMW cars in the 70s. The other thing the BMW X2 does is looking into the future. So the future of design from BMW is very bold, it's very brave, and it's very daring. ค่ะเพียงแค่คุณผู้ชมนะคะได้เห็นรูปลักษณ์นะคะของ BMW คงจะทราบนะคะถึงในเรื่องของโปรโมชั่นอยากรู้แล้วว่าเป็นยังไงบ้างคะในเรื่องของโปรโมชั่น BMW ในงาน Motor Show Okay, so what about the sales promotion for the Motor Show in this year? Is there anything special you'd like to mention for our prospect here?Yes, I would like to mention definitely the opportunity to finance up to 48 months at 0% interest. That's a very nice option. I would highlight as well the opportunity for the plug-in hybrid cars that we have on offer to extend the BSI package from the standard to the ultimate comes in the car as well. And finally, we offer gasoline vouchers or gasoline cards up to a value of 70,000 Thai baht depending on which model you're buying. เอาล่ะค่ะสุดท้ายแล้วนะคะคุณจอนมีอะไรอยากจะฝากถึงคุณผู้ชมที่รับชมอยู่ทางบ้านบ้างไหมคะครับก็สำหรับ BMW บูธนะฮะในปีนี้เนี่ยเราอย่างที่คุณลาสได้บอกก็คือว่าเรามากับพื้นที่ที่กว้างใหญ่มากกว่า 2,100 ตารางเมตรรถที่มาแสดงนี่กว่า28รุ่นด้วยกันนะครับไฮไลท์นี่เยอะมากนะครับรวมทั้ง Connected Drive ด้วยซึ่งเป็นเทคโนโลยีใหม่ล่าสุดจริงๆนะครับอยากจะให้มาลองใช้ดูนะครับแล้วก็ลองให้ทางประชาชนเนี่ยเดโมดูว่าทำงานยังไงค่ะยังไงก็อย่าพลาดนะคะสำหรับบูธของ BMW ที่จูนมาประเดิมเป็นบูธแรกของงานมอเตอร์โชว์ค่ะสำหรับวันนี้ต้องขอขอบคุณทั้งสองท่านมากๆเลยนะคะขอบคุณค่ะขอบคุณมากครับสมาร์ทคาร์ต้องสตาร์ทรถเปิดแอร์ผ่านแอปได้ต้องคิดแทนเราได้พบเส้นทางที่เร็วกว่า
ต้องสั่งได้ด้วยเสียงภาษาไทย Hello MG เปิด Sunroof New MG ZS Smart พบกันที่มอเตอร์โชว์และโชว์รูม MG ทั่วประเทศถึง8เมษายนนี้เมื่อสองตำนานพร้อมก้าวไปด้วยกันทีมที่สร้างประวัติศาสตร์ให้โลกต้องจดจำสองนักแข่งระดับแชมป์โลกและพลังแห่งความมุ่งมั่นสู่ทุกความยิ่งใหญ่ก้าวไปด้วยกันสิงคอร์ปอเรชั่นผู้สนับสนุนหลักอย่างเป็นทางการทีมฟอร์มูล่าวันสกูเดเรียเฟอร์รารีชีพจรสนับสนุนโดยพบกับนิตยสารในเครือสื่อสากลทั้ง2ฉบับ Formula for Wheels ทุกต้นเดือนมาแบบไม่เคยธรรมดาจริงๆเลยนะคะสำหรับบูธของเชฟโรเลตค่ะมาพบกับคุณอุนาตันนะคะสวัสดีค่ะคุณอุนาตันค่ะสวัสดีค่ะสำหรับปีนี้บูธของเชฟโรเลตมีคำขวัญประจำงานให้สอดคล้องกับงานมอเตอร์โชว์ยังไงบ้างคะค่ะคือของเรานะคะก็คือในส่วนของเราปีนี้ก็คือยังเฉลิมฉลองร้อยปีของการสร้างรถกระบะของเรานะคะ100 Year Building the Future นะคะก็ยังเป็นการสร้างนวัตกรรมใหม่ๆมาใน100ปีละเราก็ยังคอนติเนียหรือว่ายังสร้างสรรค์อะไรใหม่ๆให้กับในส่วนของรถกระบะเหมือนเดิมค่ะค่ะภายในบูธนี้มีรถมาร่วมงานหลากหลายมากเลยอยากทราบถึงรถไฮไลท์ก่อนค่ะค่ะคันหลังนี้เลยนะคะในส่วนของ Colorado High Country Storm นะคะตัวนี้จะเป็นสี Orange Crush นะคะก็คือตัวนี้จะเป็นตัวที่ไฮไลท์ของเราอีกตัวนึงก็คือเราเปิดสีใหม่อีกตัวนึงนะคะก็คือในส่วนจะเป็น Colorado High Country ก็คือจะเป็น Dark Shadow Metallic นะคะในส่วน2ตัวนี้ก็คือจะเป็นสีใหม่ของเราทั้ง2สีเลยค่ะพิเศษนะคะสีใหม่เลยแล้วนอกจากของตัวนี้นะคะยังมีรุ่นอื่นที่น่าสนใจอีกมีอะไรบ้างคะค่ะแน่นอนนะคะก็คือจะส่วนของ SUVD ของเรานะคะก็คือในส่วนของ Trailblazer นะคะและในส่วนของ Captiva เราก็ยังมีมาให้ชมและทดลองขับกันเหมือนเดิมค่ะค่ะโหหลากหลายขนาดนี้นะคะในเรื่องของโปรโมชั่นและแคมเปญค่ะก็มีมาให้อีกแน่นอนค่ะในงานนี้นอกจากจะมีรถมาให้ดูกันแล้วนะคะเราก็ยังจะมีในส่วนของที่เป็นชุดแต่งนะคะไม่ว่าจะเป็นของในส่วนของ Colorado ชุดแต่งที่เรียกว่าThunder นะคะแล้วก็ชุดแต่งของ Trailblazer ชื่อว่าชุดแต่ง Phoenix นะคะถามว่าโปรโมชั่นเป็นยังไงตอนนี้หน้าร้อนนะคะก็คือในส่วนของโปรโมชั่นของเราก็คือ Hot Deal นะคะคุณเลือกได้จะเป็นดอกเบี้ย 0% นะคะหรือว่าจะเป็นผ่อนน้อยก็ได้นะคะแล้วก็จะมีประกันภัยชั้นหนึ่งให้ด้วยถ้าสมมติว่าจองในส่วนของ2คันนี้นะคะในงาน25ท่านแรกนะคะออกรถภายในวันที่31พฤษภาคมเนี่ยก็จะมีชุดแต่ง Thunder ให้ด้วยนะคะชุดแต่งภายในให้นะคะขอให้รีบมากันมาทดลองขับแล้วก็มาดูที่ว่ารถ Colorado ของเราเป็นยังไงและ Trailblazer เป็นยังไงค่ะค่ะเอาล่ะสุดท้ายนี้นะคะเวลาเหลือน้อยแล้วอยากให้ช่วยฝากเชิญชวนให้คุณผู้ชมทางบ้านลุกขึ้นมาที่งานมอเตอร์โชว์หน่อยค่ะฮอตดีลนะคะไม่มาไม่ได้แล้วนะคะมารับดีลร้อนๆของ Chevrolet นะคะที่งานแล้วก็ที่ยังไงนี่มาทดลองขับแล้วก็สำหรับลูกค้า Chevrolet อยู่แล้วเนี่ยก็มานั่งรับประทานน้ำรับประทานขนมกันได้นะคะที่บูธในงานค่ะค่ะต้องบอกเลยนะคะว่า Chevrolet คันใหม่นี้สีสวยมากยังไงนะคะต้องลองมาดูด้วยตาของคุณผู้ชมเองค่ะสำหรับวันนี้ต้องขอขอบคุณคุณอุดาตันมากๆเลยขอบคุณค่ะขอบคุณค่ะดีค่ะค่ายรถ Isuzu ในมอเตอร์โชว์2018นำยนตรกรรมรุ่นใหม่ล่าสุด Isuzu S Series 1.9 DDI Blue Power ที่ปรับโฉมใหม่เพิ่มเอกลักษณ์ให้โดดเด่นยิ่งขึ้นทั้งภายนอกและภายในนำมาให้ชมและพร้อมจำหน่ายทั้ง2รุ่นได้แก่รุ่น Speed ที่มีความโดดเด่นไม่ซ้ำใครด้วยการออกแบบอันเป็นเอกลักษณ์เพื่อตอบรับไลฟ์สไตล์ของคนรุ่นใหม่ที่มาพร้อมชุดแต่งดีไซน์ใหม่ไฟหน้าใหม่แบบไบท์ LED ที่ให้พื้นที่ความสว่างมากขึ้นพร้อมทางเลือกใหม่ Speed Cap 4 Pick Up Sport 4ประตู
และรุ่น Highlander หรูหรามีสไตล์แบบรถยนต์นั่งมาพร้อมชุดแต่งดีไซน์ใหม่ห้องโดยสารใหม่ตกแต่งสีดำเปียโนแบล็กสไตล์นอกจากนี้นะคะยังได้นำรถยนต์นั่งอเนกประสงค์สุดหรูรุ่นพิเศษ Isuzu MiU S The Iconic ที่มาพร้อมชุดแต่งพิเศษรอบคันตอบสนองทุกไลฟ์สไตล์การขับขี่และ Isuzu MiU S 1.9 DDI Blue Power สีแดงโดดเด่นตกแต่งพิเศษพร้อมกิจกรรมและแคมเปญที่น่าสนใจอีกมากมายค่ะท้ายรถขายดีอย่าง Mazda นำรถยนต์ระดับพรีเมียมใหม่ล่าสุดมาอวดโฉมในงานอย่างตระการตาเลยค่ะอาทิ Mazda MX-5 รถสปอร์ตเปิดประทุนด้วยระบบไฟฟ้า MX-5RF ติดตั้งเกียร์มานวล6สปีดภายใต้สีแดงโซเลสคริสตัลสะดุดตา Mazda 3รุ่น2018 Collection ที่เพิ่มเทคโนโลยีใหม่มาพร้อมระบบแสดงภาพ360องศารอบทิศทางและยังเพิ่มระบบเซ็นเซอร์กับระยะด้านหน้า4จุดช่วยเพิ่มความปลอดภัยในการขับขี่มากขึ้น New Mazda 2 2018 Collection ภายใต้คอนเซปต์เร้าใจไม่เคยหยุดรถเล็กขวัญใจวัยทีนที่ใส่ความคุ้มค่าด้วยอุปกรณ์มาตรฐานมากจนล้นคันพร้อมราคาเดิมรวมถึงรถปิกอัพ Mazda BT 50 Pro รถอเนกประสงค์ Crossover Mazda CX-3 และรถอเนกประสงค์ SUV All New Mazda CX-5พิเศษกับแคมเปญ Mazda Amazing Month รับฟรีประกันภัยชั้น1สำหรับรถยนต์ Mazda ทุกรุ่นและลูกค้าที่จองหรือซื้อรถ Mazda ภายในงานมอเตอร์โชว์รับลำโพงคุณภาพแบรนด์ Boss ให้อีกด้วยค่ะช่วงเปิดอกสนับสนุนโดยพบกับนิตยสารในเครือสื่อสากลทั้ง2ฉบับ Formula4 Wheelsทุกต้นเดือนที่งานมอเตอร์โชว์นะคะถ้าคุณผู้ชมไม่มาบูธของ MG ถือว่าพลาดค่ะเดี๋ยวเราไปพบกับคุณคงศักดิ์กันเลยดีกว่าสวัสดีค่ะสวัสดีครับก่อนอื่นคงต้องขอสอบถามถึงคอนเซ็ปต์บูธนี้กันก่อนว่าเป็นยังไงบ้างคะปีนี้ MG เราใช้ชื่อบูธว่า Smart Connectivity เพื่อจะสื่อความหมายเกี่ยวกับเทคโนโลยีใหม่ของเราคือระบบ iSmart ซึ่งจะทำให้เรียกว่าผู้ใช้นะครับหรือเจ้าของรถสามารถคุยกับรถได้นะครับโดยไม่มีอุปสรรคอะไรมาขวางกันที่ผ่านมาเนี่ยเราจะเห็นรถยนต์นี่มีวัฒนาการเน้นไปเรื่องของเครื่องยนต์กลไกนะครับแต่เรานำเสนอตัวระบบการเชื่อมต่อหรือการพูดคุยกับรถได้ก็คือระบบ iSmart ซึ่งจุดเด่นสำคัญของ iSmart ก็คือเรื่องของเราสามารถจะสื่อสารโดยการพูดกับระบบของเราได้นะครับแล้วก็มีแอปพลิเคชันที่เราสามารถเชื่อมต่อเราจะรู้สถานะของรถสามารถที่จะสั่งการให้รถเนี่ยสตาร์ทเปิดปิดประตูโดยที่ไม่ได้อยู่ในรถก็ทำได้ไม่ได้อยู่ในรถอยู่ที่ไหนก็ได้เราสามารถที่จะสั่งการให้รถเนี่ยเปิดประตูได้เหมือนบางครั้งเนี่ยเราลืมกุญแจติดตัวเราไปเราไปข้างนอกไปรถอีกคันนึงทางบ้านอยากให้เราเปิดรถเราสามารถจะสั่งให้รถเนี่ยเปิดล็อกปลดล็อกได้เลยก็เรียกได้ว่าเราสามารถสื่อสารกันได้แล้วก็รู้สถานะของรถว่าน้ำมันเป็นยังไรต้องเช็คระยะเมื่อไหร่ระบบนี้ก็จะมีคอยเตือนเราตลอดเวลาเรียกว่าเป็นการเชื่อมต่อที่เรียกว่าสมบูรณ์แบบมากนะครับแล้วก็ระบบนี้จะอยู่ในรถคุณสามารถสั่งให้รถเรียกว่าเปิดแอร์เล่นเพลงในเพลงที่คุณโปรดก็คือเพราะที่ผ่านมาเนี่ยโทรศัพท์มือถือเราไม่สามารถใช้ในรถได้หรือใช้ได้ก็อาจจะมีข้อจำกัดเราขับรถอยู่เราไม่สามารถใช้ได้แต่ระบบเนี้ยเหมือนเรามีโทรศัพท์มือถือผู้ช่วยเราอยู่ในรถโดยเราใช้วิธีสั่งการด้วยเสียงค่ะซึ่งระบบที่คุณพงศักดิ์ว่านี้นะคะก็อยู่ในคันนี้นั่นเองกับ MG ZS นะคะคุณผู้ชมสำหรับนอกจากนี้เทคโนโลยี iSmart ที่คุณพงศักดิ์ได้บอกแล้วนะคะยังมีแบบภายในก็สวยภายนอกก็สวยอยากจะให้พูดเพิ่มเติมอีกสักนิดนึงค่ะสำหรับ MG ZS เนี่ยเราเรียกว่าเป็น SUV นะครับที่มีเรียกว่าอรรถประโยชน์นะเรื่องของดีไซน์ที่เน้นความสวยงามเป็น SUV เราจะเห็นชัดเลยว่ามันเป็นรถที่แบบยกสูงนิดนึงนะครับมีดีไซน์ใหม่นะครับซึ่งเป็น DNA ใหม่ของ MG นะครับแล้วก็ภายในเนี่ยเรียกว่ามีอรรถประโยชน์แบบเราสามารถบอกปรับพับได้นะครับและใช้งานแบบ SUV ทั่วๆไปนอกจากนี้คือระบบ iSmart ที่อยู่ในรถแล้วก็คุณสามารถที่จะสั่งรถอย่างที่เราคุยกันก็คือเปิดปิดซันรูฟได้นะเร่งแอร์ก็ได้หรือปรับอุณหภูมิในรถให้เรียกว่าเย็นหรือเพิ่มอุณหภูมิก็สามารถทำได้โดยใช้เสียงของเราเองนะครับ
นอกเหนือจากตัวที่ผมพูดถึงกันก็คือระบบตัวPanoramic Sunroof ถือว่าเป็นไฮไลท์อันนึงของ MG ZS เพราะว่ากินพื้นที่เนี่ย 90% ของพื้นที่หลังคาซึ่งที่งานนะคะเขาไม่ได้นำ ZS มาอย่างเดียวยังนำ MG แบบรุ่นอื่นๆมาจัดแสดงโหดเต็มพื้นที่เลยก็ว่าได้นะคะคุณผู้ชมคะสุดท้ายแล้วค่ะในเรื่องของโปรโมชั่นก็ให้มาสอบถามได้ที่งานนะคะก็ในงานแน่นอนครับนอกเหนือจากเรียกว่ารถยนต์ทุกรุ่นที่เรานำมาแสดงนะครับแล้วก็อยากให้ท่านผู้ชมเนี่ยมาสัมผัสแล้วก็เรามีโปรโมชั่นก็คือเรื่องเน้นความคุ้มค่านะครับอยากจะเลือกว่าเราอยากจะผ่อนระยะยาวหรือว่าจะผ่อนดอกเบี้ยถูกนะครับเราก็มีเรียกว่ามีแคมเปญที่อยากให้แวะเข้ามาพูดคุยกับพนักงานของเรามีให้เลือกกันอย่างหลากหลายเลยนะคะสุดท้ายนะคะพูดเชิญชวนสักนิดนึงค่ะสำหรับใครที่ยังอยู่ที่บ้านยังไม่ได้มาที่งานมอเตอร์โชว์ค่ะก็อยากให้ท่านผู้ชมนะครับเรียกว่ามาสัมผัสรถยนต์ MG อยากให้มารู้จักแบรนด์ MG มาสัมผัสนะครับมาทดสอบสมรรถนะมาพบกับระบบ iSmart ของเรารวมถึงเฉพาะ New MG ZS ของเราด้วยนะครับก็อยากเชิญชวนนะครับให้ใช้เวลาสักนิดนึงแวะมาที่บูธ MGค่ะรับรองนะคะว่าคุณผู้ชมจะชอบนะคะสำหรับ MG ZS คันนี้อย่างแน่นอนเลยค่ะสำหรับวันนี้ต้องขอคุณคงคงศักดิ์มากมากเลยนะคะขอบคุณมากค่ะครับส่วนเพชรเม็ดงามของวงการยานยนต์ก็มาร่วมงานมอเตอร์โชว์อีกเช่นกันนะคะนั่นก็คือบูธของ Mitsubishi นั่นเองค่ะเดี๋ยวเราไปพบคุณเอกอาทิตย์กันเลยดีกว่าสวัสดีค่ะคุณเอกอาทิตย์สวัสดีครับสวัสดีครับก่อนอื่นต้องขอสอบถามก่อนเลยว่า Mitsubishi นำรุ่นอะไรมาจัดแสดงบ้างคะครับ Mitsubishiนำมา4รุ่นครับรอบนี้ครับก็รุ่นแรกนี่จะเป็นรถโชว์นะครับรถต้นแบบไม่มีจำหน่ายนะรุ่นนี้ไม่มีจำหน่ายครับ EX Concept ครับเป็นรถ SUV รถไฟฟ้านะครับขับเคลื่อนได้400กิโลเมตรนะครับในการใช้แบตเตอรี่1ครั้งนะครับก็เป็นรถต้นแบบที่เป็น SUV ที่ขับเคลื่อน4ล้อนะครับรุ่นถัดไปเป็น Pajero Sport นะครับด้านซ้ายมือนี่เป็น Limited Edition นะครับข้างในตกแต่งเป็นสีเบจนะครับแล้วก็มีเครื่องฟอกอากาศนาโนอีอาจจะครอบครัวอาจจะชอบที่อากาศบริสุทธิ์มากขึ้นนะครับวิทยุนะครับก็จะฝังไว้กระจกด้านหลังนะก็ตัวออปชันอื่นก็จะเหมือนรุ่นสแตนดาร์ดนะครับซึ่งของปาเจโร่สปอร์ตดีอยู่แล้วดีอยู่แล้วรุ่นถัดไปที่นำมาโชว์ก็จะเป็นไททันนิวไททันแอทลีทนะครับเป็นเมกะแคปปลายปีที่แล้วนี่เราโชว์ด้วยดับเบิลแคปนะครับนี่ก็ตามมาด้วยเมกะแคปก็แต่งให้สปอร์ตมากขึ้นนะครับรอบตัวรถก็ตกแต่งจากโรงงานนะครับแต่ว่าจะเน้นสีดำที่กระจังหน้าหรือว่าที่ซุ้มล้อหรือล้อ17นิ้วอันเราก็เป็นสีดำแล้วก็เดินด้วยสติ๊กเกอร์สีส้มนะครับข้างในก็จะเป็นบอร์ดสีส้มรุ่นนี้พิเศษคือมีครูซคอนโทรลอยู่ที่พวงมาลัยนะครับก็ดีนะครับทั้งดุทั้งสปอร์ตเลยนะคะครับผมครับผมอันถัดไปนี่เป็นซิตี้คาร์นะครับเป็นมิราจเป็นรถรุ่นเล็กหน่อยนะครับวัยหนุ่มวัยสาวก็จะชอบอันนี้เป็นลิมิเต็ดอีดิชั่นเหมือนกันนะครับทำให้เป็นหลังคาสีดำแต่ตัวรถก็จะเป็นสีแดงหรือเลือกสีขาวก็ได้นะครับจะมีไฟเบรกตัวนึงที่3ไฟท้ายก็สวยดีนะครับวัยรุ่นจะชอบมากนะครับแล้วก็ข้างในก็จะใช้ระบบเซฟตี้โดยใช้ของ Pajero Sport ลงไปให้นะครับก็สปอร์ตสมราคาแล้วก็เบาะข้างในเป็นสีแดงดำนะครับก็วัยรุ่นชอบฮะเรียกว่า4รุ่นที่คุณเอกอาทิตย์นำมาจัดแสดงเนี่ย ครบทุกวัยเลยจริงๆ ชอบแบบไหนเลือกแบบนั้นเลยนะคะเอาละค่ะอีกคำถามนึงอันนี้ก็ไม่ถามไม่ได้เหมือนกันในเรื่องของบริการหลังการขายซื้อไปแล้วนี่เราดูแลอะไรบ้างคะครับบริการหลังการขายก็การดูแลรักษานะครับก็เราให้โปรแกรม5ปีดูแลดีถึงใจนะครับก็การันตี5ปีนะครับค่าแรงและบำรุงรักษา5ปีฟรีนะครับก็ช่วยเหลือฉุกเฉิน24ชั่วโมงฟรี5ปีนะครับรถทุกรุ่นได้ประกันภัยชั้น1 1ปีนะครับสำหรับ Pajero Sport เองอันนี้เราให้Digital TV Tuner นะครับดึงมูลค่า 12,000 บาทก็ให้แถมไปนะครับดอกเบี้ยก็ 0.99% นะครับถ้าจองรถในงานนี้ก็จะได้คูลเลอร์แบ็ก 1,600 บาทนี่คือโปรโมชั่นสำหรับคนที่มางานมอเตอร์โชว์หรือเปล่าคะเนี่ยครับแต่ว่าโปรโมชั่นก็จะเหมือนกันสำหรับโชว์รูมทั่วประเทศนะครับจริงๆแล้วถ้ามางานในมอเตอร์โชว์ไม่ได้ก็ที่จังหวัดของท่านก็สามารถไปคุยที่โชว์รูมได้ครับแบบนี้มีให้ทดลองขับไหมคะมีทดลองขับครับมีทดลองขับทุกรุ่นเลยใช่ไหมทุกรุ่นเลยครับที่นี่แล้วก็ที่โชว์รูมทั่วประเทศครับก็อยากเชิญชวนให้มาในงานมอเตอร์โชว์ในบูธของ Mitsubishi นะครับรถ Mitsubishi เป็นรถที่เทคโนโลยีสูงนะครับแล้วก็ระบบต่างๆดีนะครับระบบรักษาความปลอดภัยดีเยี่ยมนะครับแล้วก็ราคาเหมาะสมครับราคาเหมาะสมครับในเรื่องของการครบวงจรและการบริการหลังการขายนะคะรับรองว่าคุณผู้ชมต้องถูกใจสำหรับ Mitsubishi อย่างแน่นอนค่ะสำหรับวันนี้ต้องขอบคุณคุณเอกอาทิตย์มากๆเลยนะคะแล้วก็อย่าลืมแวะมาที่บูธของ Mitsubishi ในงานมอเตอร์โชว์ด้วยสำหรับวันนี้ขอบคุณมากค่ะขอบคุณครับขอบคุณครับคุณคิดว่าความกล้าของคุณคืออะไรกล้าที่จะเริ่มกล้าที่จะตัดกล้าที่จะอยู่เหนือทุกกฎ
The first ever BMW X2 จะทำให้คุณกล้าที่จะปลุกความเป็นตัวตนของคุณเปิดตัวอย่างเป็นทางการที่งานมอเตอร์โชว์พร้อมรับข้อเสนอสุดพิเศษสำหรับอีกหลากหลายรุ่น28มีนาคมถึง8เมษายนนี้ที่ Impact เมืองทองธานีข้อเสนอเดียวกับมอเตอร์โชว์ที่ผู้จำหน่ายยังเป็นทางการทั่วประเทศเชฟโรเล็ตฮอตดิลข้อเสนอเดียวกับมอเตอร์โชว์อยากได้ 0% หรือผ่อนน้อยอยากได้ 0% หรือผ่อนน้อยก็เลือกได้วันนี้ถึง8เมษายนนี้ที่งานมอเตอร์โชว์และโชว์รูมเชฟโรเล็ตทั่วประเทศประสบการณ์ใหม่ได้จากการทำอะไรใหม่ๆมั่นใจไปกับทุกเส้นทางที่เลือกมุ่งสู่เป้าหมายอย่างทรงพลัง All New Suzuki Swift Style Date บนเส้นทางที่แตกต่างพิเศษทดลองขับรับบัตรชมภาพยนตร์ฟรีพร้อมข้อเสนอเร้าใจถึง30เมษายนนี้ช่วงรหัสลับ DNAมาตามหาเจ้าชายกบที่บูธของปอร์เช่กับคุณอริทัศน์ค่ะสวัสดีค่ะสวัสดีครับก่อนอื่นต้องถามก่อนเลยว่ามาที่งานมอเตอร์โชว์นะคะนำปอร์เช่รุ่นใดมาบ้างคะก็ปีนี้เราก็ขนทัพมาเต็มที่เลยนะครับของปอร์เช่เนี่ยจะมีทั้งของคาเยนนะครับที่ด้านหลังก็เป็น91 Carrara นะครับมี718 Boxster 718 Cayman Panamera 4E Hybrid Executive 4E Hybrid Turismo แล้วก็จะเห็นด้านบนอีก1ไฮไลท์เลยก็คือ91 GT Tour Sกับกั้ง1 GT3 ค่ะมาพูดถึงไฮไลท์ที่เพิ่งเปิดตัวไปสักครู่นี้บ้างจุดเด่นของคันนี้คืออะไรบ้างคะคเยนคือคเยนเนี่ยถือว่าเป็นเจเนเรชันที่3นะครับที่เปิดตัวสู่โลกเนี่ยก็ถือว่าเป็นตัวใหม่ล่าสุดเลยมีการพัฒนาไม่ว่าจะเป็นเทคโนโลยีรูปทรงดีไซน์สมรรถนะทุกอย่างคืออัปเกรดขึ้นมาดีกว่าตัวที่แล้วหมดเลยค่ะจริงๆแล้วคเยนเนี่ยเหมาะกับคนประเภทไหนบ้างคะความชอบจริงๆเนี่ยคเยนเนี่ยถือว่าเป็นรถสปอร์ต SUV นะครับซึ่งเป็นแบบรถอเนกประสงค์ค่ะครับถือว่าได้ทุกไลฟ์สไตล์เลยนะครับไม่ว่าจะเป็นทั้งไลฟ์สไตล์เป็นสปอร์ตนะครับการใช้งานประจำวันหรือชีวิตครอบครัวนะครับเป็นรถที่ให้พละกำลังได้ค่อนข้างที่จะสูงนะครับสะดวกสบายมีแบรนด์ก็มี Heritage นะครับแล้วทุกอย่างเนี่ยถือว่าเป็นรถ SUV ที่สมบูรณ์แบบมากค่ะแล้วรถไฮไลท์อีก2คันด้านหลังเป็นยังไงบ้างคะสำหรับเทคโนโลยีอ๋อคัน2คันนี้ก็สุดยอดเลยนะก็ขอเริ่มจาก91 GT3 GT3 เนี่ยจริงๆก็เป็นรถกึ่งรถแข่งเลยที่ใช้งานในชีวิตประจำวันได้อย่างคล่องตัวนะครับซึ่งเอาเทคโนโลยีจากสนามแข่งเนี่ยมาบนท้องถนนเลยใช่ครับส่วน G2 S เนี่ยก็ถือว่าสุดยอดเลยนะครับเป็นรถ911ที่แรงที่สุดและเร็วที่สุดที่ Porsche เคยมีมาค่ะนะครับคันนี้ก็มีแรงม้าถึง700แรงม้าเลยนะครับค่ะก็คือมาที่บูธของ Porsche นะคะอย่าลืมมาชม3คันนี้ด้วยใช่ครับอันนี้ไม่ถามไม่ได้ค่ะในเรื่องของโปรโมชั่นจัดยังไงบ้างคะโปรโมชั่นของปีนี้เนี่ยจริงๆเขาก็จัดมีแคมเปญทั่วโลกเลยในส่วน Porsche นะครับปีนี้เนี่ยเป็นปีที่ Porsche ครบรอบ70ปีนะครับเราก็จะจัดแคมเปญพิเศษสำหรับลูกค้าที่ลงทะเบียนออนไลน์มาแล้วก็จองรถปอยนต์ Porsche ภายในงานเนี่ยภายในงานนี้เท่านั้นได้มีสิทธิ์ลุ้นนะครับลุ้นไป6เดือนเลยจากรางวัลว่าจะไปเรียกว่าเป็น Porsche Memorable German Heritage Trip ขับ Porsche ไป Black Forest นะครับแล้วก็ร่วมเข้า Porsche Museum Porsche Factory แล้วก็มีอะไรให้ชมไปประมาณอาทิตย์หนึ่งน่าสนใจมากแบบนี้นี่คนทั่วไปไม่มีโอกาสได้ชมนะแบบนี้นะคะคุณผู้ชมต้องรีบกันหน่อยนะคะสำหรับเรื่องของโปรโมชั่นหลังการขายเป็นยังไงคะหลังการขายเนี่ยเรามีทั้งวารันตีที่มอบให้ลูกค้าสามารถต่อวารันตีได้นานถึง9ปีโดยเป็นวารันตีแท้จาก Porsche จากโรงงานเองแล้วก็ทีมเซอร์วิสเรามีที่เพียบพร้อมทั้งทีมวิศวกรเองพร้อมที่จะบริการให้ลูกค้าครับก็เชิญชวนท่านผู้ชมทางบ้านนะครับแวะเข้ามาชมกันได้นะครับเรามีครบทุกรุ่นไม่ว่าจะเป็นแต่รุ่นที่พูดมาเบื้องต้นนะครับแล้วก็ลองเข้ามาพูดคุยกับพนักงานด้านการขายของเรานะครับก็ได้พร้อมที่ให้ข้อมูลรับรองว่าสวยถูกใจคุณผู้ชมแน่นอนนะคะทุกรุ่นที่อยู่ที่มอเตอร์โชว์ค่ะสำหรับนี้นะคะคุณอริยะน้องมาเลยครับค่ะโด่งดังสุดๆกับเครื่องยนต์บ็อกเซอร์ของ Subaru ในบูธมีความน่าสนใจอย่างไรพบกับคุณกมลวิบูลย์จันทร์ผู้จัดการฝ่ายขายและการตลาดบริษัท TC Subaru ประเทศไทยจำกัดค่ะสำหรับบูธ Subaru นะครับรถไฮไลท์ของเราก็จะเป็นตัว The All New Subaru XV นะครับซึ่งมาพร้อมเอกลักษณ์เครื่องยนต์บ็อกเซอร์เอนจินและระบบขับเคลื่อน4ล้อแบบสมมาตรสำหรับวันนี้นะครับเราก็จะมีข้อเสนอของมอเตอร์โชว์นะครับตัว SubaruForester 2.0i ครับรถเก่าแลกรถใหม่รับเพิ่ม 100,000 บาทนะครับพร้อมดอกเบี้ย 0% 48 เดือนฟรีประกันชั้น1
นอกจากในส่วนของ Subaru Forester แล้วเนี่ยเราก็ยังมีส่วนลดในส่วนของตัว Lowork นะครับ Subaru Outback แล้วก็ Subaru WRX ทุกรุ่นเนี่ยสามารถใช้รถเก่าแลกรถใหม่นะครับรับเพิ่ม 100,000 บาทพร้อมฟรีประกันชั้น1ก็ขอเชิญชวนทุกท่านเข้ามาเยี่ยมชม Subaru ของเรานะครับช่วง X-ray ได้รับความนิยมอย่างสม่ำเสมอเลยนะคะสำหรับซูซูกิพบกับคุณวันลบได้ที่บูธนี้ค่ะสวัสดีค่ะคุณวันลบค่ะสวัสดีครับแหมมาที่งานมอเตอร์โชว์นะคะมาที่บูธของซูซูกิเห็นสวิฟต์จอดอยู่หลายคันเลยไม่ทราบว่าคันไหนเป็นคันไฮไลท์คะจริงๆแล้วก็คือคันบนเวทีนี้นะครับเป็นตัวกิมมิคที่เราใช้ในการจัดแสดงนะครับเป็นรุ่นท็อปของเราซึ่งเรียกว่าซูกิสวิฟต์ GLX Navy นะครับคำว่า Navy ก็คือเรามีระบบเนวิเกเตอร์นะครับ อยู่ในรถคันนี้พร้อมกับระบบทัชสกรีนนะครับซึ่งตอบโจทย์ไลฟ์สไตล์ของคนรุ่นใหม่นะครับซึ่งตอนนี้เป็นตัวที่ขายดีสุดของเรานะครับพร้อมกันนี้นะครับในบูธของซูกิในงานมอเตอร์โชว์ครั้งที่39นะครับเราเสมือนจำลองโชว์รูมซูกิสวิฟต์ให้กับลูกค้าของเราเนี่ยได้สัมผัสอย่างใกล้ชิดเพราะเรายังเชื่อว่าเมื่อปลายเดือนกุมภาพันธ์ที่ผ่านมาที่เรามีการเปิดตัวซูกิสวิฟต์ไปแล้วลูกค้าหลายๆท่านเนี่ยอยากสัมผัสใกล้ชิดมากกว่านี้อยากทดลองขับด้วยถูกต้องครับเพราะฉะนั้นเนี่ยในงานเนี่ยเรามีถึง21คันเอามาจำลองโชว์รูมย่อมๆให้กับลูกค้าเนี่ยได้สัมผัสอย่างใกล้ชิดพร้อมทั้งกิจกรรมทดลองขับท่านผู้ชมลูกค้าทุกท่านที่มาทดลองขับจะได้รับบัตรชมว่ายนต์ถึง2ใบด้วยกันนะครับถ้าอย่างนั้นแค่คุณผู้ชมนะคะมาทดลองขับเท่านั้นได้ดูหนังฟรีอีกด้วยถูกต้องครับเพราะฉะนั้นเนี่ยนอกจากโปรโมชั่นนอกจากความบันเทิงแล้วยังมีของรางวัลติดไม้ติดมือกลับไปด้วยนะครับค่ะมีจำนวนจำกัดไหมคะแบบนี้อ๋อถ้าทดลองขับไม่มีจำนวนจำกัดครับเชิญได้เลยครับนอกจากนี้นะคะบริการหลังการขายซูซูกิก็ให้เต็มที่ครับผมเนื่องจากว่าเรามีโชว์รูมและศูนย์บริการที่เป็นมาตรฐานถึง120แห่งครอบคลุมทั่วทั้งประเทศนะครับเมื่อสักครู่ผมเรียนแล้วว่าถ้าท่านอยากจะได้โปรโมชั่นท่านอยากจะทดลองขับแล้วได้รับบัตรชมภาพยนตร์นอกจากที่เมืองทองธานียังสามารถแวะไปได้ทั่วประเทศนะครับ120แห่งนะครับอ๋อก็คือได้ตัวนำเหมือนกันเช่นเดียวกันครับโอ้โหคุณผู้ชมคะแบบนี้ห้ามพลาดเลยนะคะเพียงแค่มาทดลองขับซูซูกิคุณผู้ชมก็อาจจะหลงรักซูซูกินะคะแล้วก็อาจจะติดไม้ติดมือไปสักคัน2คันไว้ฝากไว้ที่บ้านก็ได้ค่ะสุดท้ายนี้นะคะอยากให้คุณบอลลบนะคะช่วยฝากอะไรถึงคุณผู้ชมที่กำลังรับชมอยู่ทางบ้านสักนิดนึงค่ะครับในวันหยุดสุดสัปดาห์นะครับถ้าท่านมีเวลาว่างนะครับซูกิเองไม่พลาดนะครับที่จะนำไฮไลท์รุ่นต่างซึ่งหลายๆท่านทราบนะครับว่าเรามี Eco Car ถึง3รุ่นในการนอกจาก Suzuki Swift แล้วเรายังมี Suzuki CS นะครับ Eco Sedan ที่รับความนิยม Suzuki Celerio รวมถึง Suzuki Ertiga รถยนต์อเนกประสงค์3แถว7ที่นั่งและ Suzuki Carry Food Truck นะครับซึ่งยังได้ความนิยมอยู่เพราะฉะนั้นนะครับถ้าท่านมาที่นี่เรามีที่ปรึกษาการขายเรามี Product Specialist ที่จะคอยตอบคำถามให้คำอธิบายต่างๆเรามี Financial Service นะครับเรามีทุกอย่างเขาเรียกวันสต็อปเซอร์วิสในงานนะครับวันนี้ถึงขอเชิญชวนทุกท่านมาได้จนถึงวันที่8เมษายนนี้นะครับค่ะยังไงคุณผู้ชมนะคะอย่าอยู่บ้านเฉยๆค่ะให้เดินทางมาที่งานมอเตอร์โชว์แล้วก็อย่าลืมแวะที่บูธของซูซูกิด้วยนะคะสำหรับวันนี้ต้องขอขอบคุณคุณวันลบมากๆเลยที่มาแนะนำสิ่งดีให้กับคุณผู้ชมทางบ้านค่ะขอบคุณมากเลยขอบคุณค่ะสำหรับโตโยต้าปีนี้นำรถยนต์รุ่นล่าสุดและรถยนต์รุ่นพิเศษหลากหลายรุ่นมาร่วมงานอย่างคึกคักเลยค่ะตอนนี้คุณรุ่งโรจน์ขันชลีผู้ช่วยกรรมการผู้จัดการใหญ่บริษัทโตโยต้ามอเตอร์ประเทศไทยจำกัดเตรียมข้อเสนอสุดพิเศษสำหรับลูกค้าโตโยต้ามาแนะนำกันด้วยไปฟังค่ะทั้งนี้ทางบริษัทโตโยต้ามอเตอร์ประเทศไทยจำกัดของเรานะครับได้เข้าร่วมงานบางกอก International Motor Show ครั้งที่39นะครับภายใต้บูธคอนเซ็ปต์ก็คือ Live for Life เรามีการดิสเพลย์นะครับเทคโนโลยี4เทคโนโลยีที่เป็นการหลักของเรานับจากนี้เป็นต้นไปนะครับโดยเฉพาะอย่างยิ่งตัวไฮบริดเทคโนโลยีเจเนอเรชันที่4ของเรานะครับแล้วก็มีสถาปัตยกรรมด้านโครงสร้างที่เราเรียกว่า Toyota New Global Architecture นะครับแล้วก็ยังมี Toyota Safety Sense มาตรฐานระดับโลกในเรื่องของความปลอดภัยนะครับและยังมี Toyota T-Connect Telematic ด้วยนะครับซึ่งสามารถจะเชื่อมต่อระหว่างคนกับรถไฮไลท์หลักๆครั้งนี้ก็แน่นอนครับเป็นรถ CSR เป็น Compact SUV ที่เราเพิ่งเปิดตัวไปเมื่อเร็วๆนี้นะครับซึ่งได้รับการตอบรับเป็นอย่างดีนะครับเรามีทั้งแบบที่เป็นรุ่นมาตรฐานนะครับแสดงหลายคันทีเดียวนะครับรวมทั้งรุ่นตกแต่งพิเศษ2คันด้วยกันนะครับก็คือรุ่นที่เป็น TRD Extreme Sport เต็มขั้นเลยนะครับแล้วรวมทั้งตัวที่อยู่บนเวทีนะครับที่เรียกว่า Modelista ตัวนี้ก็เป็นชุดอุปกรณ์ตกแต่งที่ครบคันจริงๆนะครับไม่เพียงเท่านั้นครับเรายังมีรถ Alpha ซึ่งเปิดตัวเป็นโฉมปรับปรุงใหม่ด้วยนะครับนอกจากนั้นเราก็ยังมีรถ
ไฮลักซ์รีโวโลโก้นะครับเป็นรถตกแต่งครบคันที่ตอนนี้กำลังได้รับความนิยมแล้วก็ลูกค้าให้การตอบรับที่ดีมากนะครับและยังมีตัว Toyota Atif นะครับรุ่นตกแต่ง TRD ด้วยเช่นกันครับก็ขอเชิญชวนทุกท่านได้มาเข้าร่วมชมกิจกรรมในบูธของเรานะครับในครั้งนี้ด้วยครับความสมบูรณ์แบบแห่งวิวัฒนาการของรถยนต์สายพันธุ์แกร่งเจเนเรชันที่3ผสานสมรรถนะการขับขี่ชั้นเลิศสะดวกสบายสูงสุดในการใช้งานเพื่อทุกวันของชีวิตเหนือระดับ Porsche Cayenne ขอเสนอพิเศษมอเตอร์โชว์จาก Mitsubishi เริ่มแล้ววันนี้5ปีดูแลดีถึงใจฟรีตลอดฟรี5ปีค่าบำรุงรักษาและช่วยเหลือฉุกเฉินพร้อมประกันชั้น1 1ปีรับประกันคุณภาพ5ปีถึง8เมษายนนี้เป็นยังไงบ้างครับกับสิ่งที่น่าสนใจที่เราได้เลือกมาให้ชมกันจากงานมอเตอร์โชว์2018ถ้าคุณผู้ชมสนใจจะไปเดินงานนะครับยังสามารถไปเดินได้อยู่งานจะจัดไปจนถึงวันที่8เมษายนนี้นะครับที่ Impact เมืองทองธานีและตอนนี้ครับผมขออนุญาตยกหน้าจอรายการ Anatomy ของเรานะครับให้กับ2พี่น้องลองรถในช่วงกายวิภาคไปชมกันเลยครับช่วงกายวิภาคสนับสนุนโดยพบกับนิตยสารในเครือสื่อสากลทั้ง2ฉบับFormula Four Wheels ทุกต้นเดือนถ้าพูดถึงรถ Eco Car นะพี่ปิ๊กนึกถึงอะไรก็รถเล็กเครื่องเล็กราคาประหยัดใช้งานในเมืองเป็นหลักแล้วก็ที่สำคัญเป็นมิตรกับสิ่งแวดล้อมและถ้าเกิดว่าเราเอารถมาลองที่เนี่ยพี่ปิ๊กว่ามันจะเวิร์กไหมเวิร์กไม่เวิร์กเนี่ยเดี๋ยวก็รู้เป็นยังไงบ้างปุ๊กสรุปว่าเวิร์กไหมเอาเรื่องการเร่งแซงก่อนละกันนะตอนต้นอ่ะมันออกที่จะเหนื่อยนิดนึงคือพอเราเร่งแซงแล้วเนี่ยมันค่อนข้างที่จะลุ้นอ่ะต้องมีลุ้นอ่ะแต่พอมันไปถึงปลายแบบความเร็วที่สูงๆแล้วเนี่ยกำลังมันก็มาเองข้อมูลคันนี้เป็นยังไงบ้างคะพี่ลิศนิสสันโน้ตเนี่ยเขาใช้เครื่องยนต์เบนซิน 1.2 ลิตรให้กำลังสูงสุด 7.9 แรงม้าเราทำทดสอบอัตราเร่ง0ถึง100ของรถคันนี้เนี่ยทำได้ในเวลา 17.1 วินาทีแล้วก็อัตราเร่งแซงนะที่ความเร็ว60-100เนี่ยเขาทำได้ในเวลา 9.6 วินาทีส่วนที่ความเร็วสูงขึ้น 80-120 เนี่ยทำได้ภายในเวลา 12.9 วินาทีแล้วเห็นได้ยินว่ามีระบบอะไร idling stop ด้วยใช่ไหมใช่อันนี้เนี่ยเขาก็จะช่วยประหยัดน้ำมันมากขึ้นเวลาใช้งานในเมืองนะแล้วรถติดพอขณะที่รถหยุดช่วงเวลาหนึ่งเนี่ยเครื่องก็จะดับอัตโนมัติแล้วก็ทันทีที่เราแตะคันเร่งเนี่ยมันก็สตาร์ทแล้วก็เคลื่อนที่ได้เลยแต่พี่ปิ๊กว่าระบบเนี่ยจริงๆแล้วเนี่ยเหมาะกับเมืองหนาวมากกว่านะเพราะถ้าเมืองร้อนอย่างพวกเราเนี่ยพอรถดับเครื่องเนี่ยแอร์ก็ทำงานน้อยลงหรือไม่ทำงานบางครั้งเนี่ยมันก็ร้อนใช่และรถเมืองไทยนะติดแบบเดี๋ยวก็ต้องสต็อปเดี๋ยวก็ต้องสต็อปอย่างเงี้ยผ่านมาหลายโค้งแล้วอ่ะช่วงล่างเขาเป็นยังไงบ้างต้องบอกนะว่ามันอาจจะเหนือความคาดหมายของบุ๊กนิดนึงเพราะว่าพอเราลองมาขับ Eco Car เนี่ยก็นึกว่า Eco Car อาจจะเกาะถนนไม่ค่อยดีอะไรอย่างเงี้ยแต่ปรากฏว่ามันเป็นรถที่เข้าโค้งง่ายเพราะว่าพวงมาลัยเนี่ยค่อนข้างเบาแล้วนี่ระบบเบรกของเขาเนี่ยนะดีมากเลยนะเราทดสอบเบรกนะที่ความเร็ว100กิโลเมตรต่อชั่วโมงแล้วเบรกจนหยุดสนิทเนี่ยรถคันนี้นะหยุดได้ในระยะทางเพียงแค่ 41.5 เมตรเท่านั้นเองก็ต้องบอกว่าเป็นตัวเลขที่โดดเด่นมากๆแล้วก็ดีที่สุดในกลุ่ม Eco Car เลยทีเดียวแล้วรถ Eco Car อย่างเงี้ยพี่ปิ๊กระบบความปลอดภัยเขาจัดให้แน่นไหมโอ้ของ Nissan Note นี่เขาจัดมาเต็มเลยนะเรื่องความปลอดภัยเนี่ยเขามีระบบเตือนนะเวลาที่ใกล้จะชนข้างหน้าเนี่ยจะมีเสียงเตือนขึ้นมาแล้วก็ถ้าเกิดใกล้กว่านั้นเนี่ยก็จะมีระบบเบรกเนี่ยช่วยเบรกเพื่อชะลอความเร็วอ๋อช่วยเบรกด้วยพูดถึงนะพี่ปิ๊กดีไซน์ภายในอ่ะเพราะว่าเขาก็ดีไซน์มาได้ลงตัวนะที่พิเศษสุดเลยนะคือกระจกมองหลังของเขาเนี่ยมันตัดแสงรบกวนโดยอัตโนมัติเวลาที่มีรถข้างหลังเนี่ยเปิดไฟสูงนะซึ่งในรถ Eco Car เนี่ยพี่ปิ๊กว่าไม่มีใครมีแบบนี้นะและยิ่งกว่านั้นคือมีกล้องมองหลังให้อยู่ในนี้ด้วยเวลาที่เราเข้าเกียร์ถอยหลังเนี่ยก็จะมีที่กะระยะว่าเวลาที่เราจะถอยจอดเนี่ยเส้นกะระยะนั้นน่ะหมุนตามพวงมาลัยด้วยนะโอ้แล้วนี่สังเกตไหมเวลาถ้าเราเผลอขับรถ
เหม่อลอยแล้วก็ออกนอกเลนเนี่ยมันจะมีสัญญาณเตือนให้เรารู้ว่านี่กำลังออกนอกเลนอ๋อแต่ว่าเตือนอย่างเดียวใช่ไหมใช่ใช่และที่พุกชอบอีกอันนึงนะพี่ปิ๊กก็คือว่าการจุของเก็บของของเขาเนี่ยมีช่องเยอะแยะเลยนี่ช่องด้านหน้าพี่ปิ๊กเนี่ยมันเปิดได้2ชั้นเลยนะแล้วก็ตรงเนี้ยวัสดุที่เขาใช้เนี่ยเป็นเหมือนเปียโนแบล็คเลยแล้วก็พวงมาลัยกับหน้าปัดเนี่ยรู้สึกมันสปอร์ตนะพวงมาลัย3ก้านแล้วก็ตรงที่จับตรง9นาฬิกากับ3นาฬิกาเนี่ยมีตำแหน่งมีฮัมด้วยจุดเด่นของรถคันนี้เลยเนี่ยนะก็คือความกว้างขวางของห้องโดยสารเดี๋ยวตอนจอดเดี๋ยวต้องขอลองซะหน่อยสิโหเปิดได้กว้างนะเนี่ยประตูอ่ะเปิดได้ถึง85องศาเลยนะอ๋อเหรออืมคือข้างหลังอ่ะมีที่ใหญ่มากเลยแล้วอ่ะใช่โหมันยังมีที่เหลือเยอะมากเลยอ่ะแล้วพูดถึงข้างบนนะมันก็ยังมีที่เหลืออยู่อีกนิดนึงเบาะนี้ทำไมเบาะนี้พับได้ป่ะได้มานี่เดี๋ยวพับให้ดูนี่เปิดตรงนี้ปึ๊บแล้วก็อันนี้ปึ๊บนี่มั้ยกว้างเลยนี่นะนิสสันโน้ตเนี่ยนะเข้ามาพร้อมกับแฮชแบ็กดีไซน์ใหม่เลยนี่พวกชอบหลังคาที่มันลาดโค้งรับมากับไฟรูปบูมแมลงเนี่ยพวกว่ามันเป็นเอกลักษณ์ของโน้ตเลยนะแล้วก็ดูนี่คุณสมบัติของรถแฮชแบ็กนี่หลังคาสูงพื้นตรงนี้ต่ำสามารถเอาของที่มีขนาดใหญ่เนี่ยใส่เข้าไปได้สบายหลังจากที่เราพับเบาะแล้วเนี่ยพื้นที่เก็บสัมภาระตรงนี้ของเขาเนี่ยค่อนข้างเยอะทีเดียวนี่นะมาดูเส้นสายข้างตัวรถนะคู่นี้เนี่ยทำให้รถดูปราดเปรียวฉบเฉียวแล้วก็น่าขับยิ่งขึ้นแต่สิ่งที่ทำให้บุ๊กชอบนะพี่ปิ๊กก็คงจะเป็นด้านหน้าของเขาเพราะว่ามันจะดูสปอร์ตมากนี่โดยเฉพาะอย่างยิ่งอันนี้เนี่ยเป็นเอกลักษณ์นิสสันเขาเลยแล้วก็ไฟโปรเจคเตอร์คู่หน้าของเขาเนี่ยนะมันดูแบบว่าฉบเฉียวดูสปอร์ตมากขึ้นแล้วก็ซุ้มล้อเนี่ยสังเกตไหมว่าข้างๆมันจะโป่งออกมานิดนึง มันก็เลยทำให้มันดูดุขึ้นนิดนึงแล้วก็นี่ปุ๊กดูใต้โลโก้อันนี้เนี่ยมีกล้องรอบรถเนี่ยมีกล้องทั้งหมด4จุดด้วยกันทำให้ภาพทั้งหมดเนี่ยมารวมเป็น360องศาอยู่ที่กระจกมองหลังCHR Irresistible เป็นเจ้าของ CHR วันนี้รับข้อเสนอที่สมบูรณ์แบบทดลองขับลุ้นรับ Apple Watch 100รางวัลถึง8เมษายนนี้ Smart Car ต้องสตาร์ทรถเปิดแอร์ผ่านแอปได้ต้องคิดแทนเราได้พบเส้นทางที่เร็วกว่าต้องสั่งได้ด้วยเสียงภาษาไทย Hello MG เปิด Sunroof New MG ZS Smart พบกันที่มอเตอร์โชว์และโชว์รูม MG ทั่วประเทศถึง8เมษายนนี้เข้าสู่ช่วงสุดท้ายของรายการกันแล้วนะครับกับช่วงคอหอยลูกกระเดือกที่วันนี้ทั้งคุณขวัญชัยและคุณสายศนะครับก็ได้เตรียมข่าวสารมากมายในวงการยานยนต์มาฝากคุณผู้ชมอีกเช่นเคยครับส่วนจะเป็นข่าวอะไรบ้างนั้นไปติดตามชมพร้อมกันเลยครับช่วงคอหอยลูกกระเดือกสนับสนุนโดยพบกับนิตยสารในเครือสื่อสากลทั้ง2ฉบับฟอร์มูล่า4 wheels ทุกต้นเดือนตอนนี้นะครับเครื่องยนต์ดีเซลดูเหมือนจะเริ่มไปเป็นที่ต้องการของชาวโลกมากขึ้นทุกทีนะครับโดยเฉพาะพวกยุโรปยอดขายเครื่องยนต์ดีเซลรถยนต์ที่ใช้เครื่องยนต์ดีเซลในยุโรปหรือในโลกเนี่ยลดลงใช่ลดลงแต่ในประเทศไทยยังประเทศไทยยังเว้นนะใช่ประเทศไทยจริงๆแล้วเนี่ยยังขายดีอยู่เครื่องดีเซลและโดยเฉพาะพวกรถกระบะเนี่ยมันผมนึกไม่ออกนะเออถ้ามันใช้เบนซินก็กินน้ำมันใช้ไฟฟ้าผมยิ่งนึกไม่ออกเลยต้องเตรียมนึกไว้บ้างเดี๋ยวจะตกยุคทีนี้ก็มีข่าวเรื่องเกี่ยวกับการยุติการผลิตเครื่องยนต์ดีเซลเนี่ยจาก Fiat Chrysler Automobiles นะครับหรือ FCA เนี่ยมีข่าวว่าเขาเตรียมจะยกเลิกการทำตลาดเครื่องยนต์ดีเซลขนาดเล็กนะครับในรถยนต์ซิตี้คาร์ตั้งแต่ปี2022เป็นต้นไปนะครับ
คือจะใช้แต่เครื่องยนต์ดีเซลขนาดใหญ่ในรถกระบะและ SUV เท่านั้นนะครับเนื่องจากต้นทุนการพัฒนาเครื่องยนต์ดีเซลให้มีมาตรฐานไอเสียเนี่ยและความประหยัดตามมาตรฐานยูโร 6มันลงทุนสูงมากนะครับไม่สามารถจะผลิตได้คือต้องใช้เงินลงทุนกว่า530 ล้านเหรียญเท่าไหร่ก็คูณ30กว่าเข้าไปนะครับแล้วก็อย่างที่บอกก็คือความต้องการของผู้บริโภคมันลดลงเรื่องรถยนต์ดีเซลก็ลดลงในยุโรปลดลงต่อเนื่องนะครับครับหลาย 10% 20กว่าเปอร์เซ็นต์ทีเดียวนะครับในเยอรมันก็ลดลง 13% ในปีที่ผ่านมานะครับครับฝรั่งเศสเนี่ยจะโดนหนักที่สุดเลยเพราะฝรั่งเศสนี่เขาสนับสนุนไอ้การใช้ดีเซลครับโดยที่รัฐบาลไปทำให้ราคาดีเซลมันถูกไงครับโดยปกติแล้วเนี่ยอย่างในเยอรมันหรือว่าในอังกฤษหรือที่ไหนก็ตามเนี่ยเขาจะอัตราภาษีเนี่ยออกมายังไงก็ตามออกมาตามต้นทุนเพราะฉะนั้นไอ้ดีเซลก็ราคาบางทีแพงกว่าเบนซินก็มีบางประเทศนะแต่ฝรั่งเศสรัฐบาลอุดหนุนเพราะนั้นเวลาความนิยมมันลดลงเนี่ยไอ้นี่ก็เดือดร้อนเพราะรถฝรั่งเศสที่เป็นดีเซลก็เยอะพอสมควรก็เหมือนเมืองไทยรัฐบาลอุดหนุนก็ใช่เมืองไทยก็ด้วยเป็นน้ำมันการเมืองไงเขาบอกนานแล้วด้วยนะที่สำคัญคือรถยนต์ของ FCA เนี่ยหรือ Fiat กลุ่ม Fiat เนี่ยมีรถดีเซลเยอะแยะเลยเกือบครึ่งหนึ่งเลยนะครับทั้งอัลฟาทั้งมาเซราตี้ทั้งจี๊ปไครสเลอร์อะไรเนี่ยเป็ นหลายยี่ห้อมีดีเซลนะครับก็รอดูกันต่อไปว่าเขาจะทำได้อย่างที่ว่าไหมนะครับทีนี้มาถึงข่าวที่ CEO Geely เนี่ยไปซื้อหุ้นของ Mercedes เนี่ย 10% 10% ก็ทำให้เขาเป็นคนถือหุ้นที่มีคนคนเดียวเนี่ยที่ถือหุ้นสูงมากที่สุดมากที่สุดนะครับเขาบอกว่าที่ไปซื้อเนี่ยเพราะต้องการเสริมสร้างขีดความสามารถของ Geely ขึ้นมาโดยจะหยิบยืมเทคโนโลยีต่างๆของ Mercedes-Benz โปรเจกต์แรกคือการทำกระบวนการวิศวกรรมย้อนกลับเนี่ย Reverse Engineering ของรถ E-Class เนี่ยเอามาใช้ในรถของตัวเองนะครับทีนี้ก็มีผู้บริหารที่ไม่ออกนามของ Daimler และ Volvo เนี่ยคือ Volvo ก็เป็นของ Geely ไปแล้วนะครับผู้บริหารของระดับสูงเนี่ยนะของ Daimler และ Volvo หลายคนเนี่ยออกมาต่อต้านการเรียกว่าถ่ายทอดเทคโนโลยีและทรัพย์สินทางปัญญาอื่นให้ Geely เป็นไปไม่ได้คือไม่ยอมให้นะครับครับคือเหตุผลมันเยอะคุณสายยศครับเหตุผลหนึ่งก็คือการที่ Geely เนี่ยไปเป็นเจ้าของทั้ง Volvo กับ Benz ส่วนหนึ่งด้วยเนี่ยมันกลายเป็นว่า2บริษัทนี้ก็เป็นคู่แข่งกันด้วยใช่แล้วเบนซ์เองก็ไปมีหุ้นอยู่กับบริษัทจีนอีกบริษัทหนึ่งด้วยเพราะถ้ามันพัวพันกันนัวเนียถ้าจะให้ยืมเทคโนโลยีเนี่ยเขากลัวว่ามันจะเล็ดลอดเนี่ยมันก็ไปทั้งกลุ่มเลยใช่ใช่เพราะนั้นก็คัดค้านอยู่คัดค้านอยู่ครับแต่ไม่ออกนามนะไม่ออกนามก็ออกไม่ได้อยู่เบื้องหลังอยู่เบื้องหลังแล้วก็จะได้ไหมจะคัดค้านได้ไหมผมว่ามันก็น่าจะได้เพราะว่าหุ้น 10% เนี่ยก็อาจจะยังไม่ใหญ่พอที่จะไปก้าวล้ำถึงไปหยิบยืมไอ้เทคโนโลยีมาแหละนะอันนี้มันต้องแล้วแต่ด้วยว่าเขาอำนาจเขาแค่ไหนแต่คนของเบนซ์ก็กล่าวชมเขาเยอะนะว่าเขาเป็นคนที่หมายความว่าจีลี่เจ้าของจีลี่ที่ไปซื้อหุ้นเนี่ยเขาเป็นคนที่มีหัวคิดที่ก้าวหน้าทีเดียวแต่นั่นก็หมายความว่าไม่ได้หมายความว่าจะให้ยืมอะไรง่ายๆต้องคิดกันใหม่ผมก็ชมไปตามน้ำนี่แหละนะธรรมดาทีนี้ไปดูเพื่อนบ้านเราบ้างเวียดนามนะครับเวียดนามปรากฏว่ามีแผนคิดการใหญ่กำลังจะสร้างเรียกว่าผลิตรถของตัวเองขึ้นมาโดยไปจ้างสำนักออกแบบPininfarina ของอิตาลีเนี่ยมาออกแบบรถยนต์ซีดานและ SUV ของค่าย VinFast นะครับก็เป็นค่ายน้องใหม่ของเวียดนามค่ายผลิตรถยนต์นะครับซึ่งเพิ่งจะลงทุนไป 1,000 ล้านเหรียญสหรัฐสร้างโรงงานแห่งแรกขึ้นมามีเป้าหมายจะผลิตรถยนต์ 500,000 คันภายในปี2568นะครับโดยเฟสแรกเนี่ยจะผลิต 100,000 ถึง 200,000 คันก่อนนะครับแล้วก็ผลิตทั้งมินิคาร์ทั้งรถไฟฟ้าทั้งมอเตอร์ไซค์ไฟฟ้าซีดาน SUV เยอะไปหมดเลยเรียกว่าครบวงจรครบวงจรนะครับโดยแผนเนี่ยจะซื้อแผนการประกอบเครื่องยนต์และระบบต่างๆจากผู้นำในอุตสาหกรรมยนต์ของยุโรปและอเมริกาครับเรียกว่าซื้อมาใช้จัดการเลยล่ะนะครับแล้วก็ให้Pininfarina ออกแบบด้วยนะครับ
แต่ก็มีปัญหาเรื่องการใช้สิ้นส่วนในประเทศเหมือนกันนะครับเพราะว่าตามกฎหมายตามที่เขาตั้งเป้าหมายไว้จะใช้สิ้นส่วนในประเทศ 60% แต่ว่าบริษัทรัฐมนตรีอุตสาหกรรมบอกว่าการประกอบรถยนต์ขนาดเล็กของเวียดนามเนี่ยครับ มันไม่สามารถถึงเป้าหมาย 60% ได้อย่างในปีอีก 2-3 ปีเนี่ยก็คงทำได้แค่ 7-10% เท่านั้นเองโตโยต้าอินโนวาเนี่ยซึ่งผลิตในเวียดนามก็ทำได้แค่ 37% นะครับครับประเทศไทยความจริงเราเจอปัญหานี้มาแล้วผ่านไปแล้วนี่ผ่านไปแล้วเมื่อตั้งเท่าไหร่ตั้งเกือบ30ปีแล้วที่ผ่านเรื่องนี้นะโลเคอคอนเทนต์โลเคอคอนเทนต์ตอนตั้งเป้านี่แหละถึง 50-60% เนี่ยตอนนั้นรู้สึกถ้าผมจำไม่ผิดทำได้ประมาณ40%กว่าครับก็หมดแรงเพราะว่ามันยิ่งลงทุนสูงขึ้นไงไอ้เปอร์เซ็นต์ที่มันอยู่สูงๆเนี่ยมันยิ่งลงทุนสูงก็ไม่มีใครลงทุนกันตรงนี้ก็เกิดความลำบากขึ้นมาเราถึงต้องเลิกไงเลิกแล้วก็นี่ก็คือข้อดีของอุตสาหกรรมยานยนต์ไทยตอนนี้ที่ไม่บังคับไม่มีเรื่องนี้เข้ามาไม่มีเรื่องนี้เข้ามาแต่เชื่อไหมคุณสยศรถกระบะเนี่ยนะใช้โลเคอคอนเทนต์ 70-80% ใช่มันเกิดอัตโนมัติเนี่ยมันเป็นเหมือนปล่อยเป็นตามธรรมชาติธรรมชาติดีกว่าใช่พอไปบังคับแล้วเนี่ยมันไปเพิ่มต้นทุนพอเพิ่มต้นทุนรถราคาแพงคนก็ไม่ซื้อมันเป็นอย่างเงี้ยเนี่ยเวียดนามต้องก้าวผ่านให้ได้คือมีอีกบริษัทหนึ่งได้เคยลงทุนประกอบรถยนต์แล้วก็จะใช้ชิ้นส่วนให้มากที่สุดเนี่ยปรากฏว่าก็ไม่ไหวก็เก่งไปนะครับเพราะฉะนั้นก็วินกรุ๊ปนี่ก็จะต้องดูให้ดีนะครับยังไงก็ตามนี้ใช้เป็นอินฟลิน่าออกแบบนะครับมีสวยไว้ก่อนนะคือไม่ใช่จ้างเลยนะให้หลายๆบริษัทมาส่งมาแล้วมาเลือกใช่ไหมด้วยแล้วมาเลือกด้วยออให้20กว่าแห่งอ่ะขนาดนี้เลยแล้วก็ให้ผู้ซื้อเนี่ยเลือกนะครับปรากฏว่าได้เป็นอินฟลิน่าแน่นอนแน่นอนครับฝีมือทีนี้สำหรับคนที่ยุคเราเนี่ยนะครับเรื่องของเครื่องยนต์โรตารี่เนี่ยก็เรียกว่ามีชื่อเสียงทีเดียวนะครับใช่แล้วก็ตอนนี้ไปอยู่ที่ Mazda เทคโนโลยีนี้ครับนะครับที่จริงมี2มี Mazda มีแล้วก็ Benz ก็มีด้วยครับไอ้จำนวนโรเตอร์ต่างกันผมจำไม่ได้ใครเท่าไหร่แต่ Mazda เขาจะทำอะไรครับเขาบอกว่ามันจะกลับมาหลังจากเงียบหายไปสักพักนึงนะครับเครื่องยนต์โรตารี่เนี่ยจะไปอยู่ในแผนการกลยุทธ์ที่เรียกว่าซูมซูม2030นะครับเป็นการพัฒนารถยนต์ไฟฟ้าเต็มรูปแบบโดยเครื่องยนต์โรตารี่เนี่ยจะใช้ในการปั่นพลังงานไฟฟ้าเข้าสู่แบตเตอรี่อ๋อไม่ได้เอามาขับไม่ได้เอามาขับเป็นตัวปั่นไฟฟ้าเพื่อให้รถมันวิ่งได้ไกลขึ้นนะครับเข้าใจคือจริงๆแล้วเขาบอกก็จริงๆก็ไม่จำเป็นเท่าไหร่นะครับเพราะว่าลูกค้าส่วนใหญ่ใช้งานรถไฟฟ้าเนี่ยประมาณ60กิโลเมตรต่อวันแต่ก็ติดตั้งในตัวเพิ่มระยะทางนี้เข้ามาเนี่ยเพื่อลดความกังวลเรื่องนี้สำหรับลูกค้าคือจะได้ขายง่ายขึ้นที่เราบอกไง อย่างสมมติเราเป็นเจ้าของรถไฟฟ้าเนี่ยซึ่งวิ่งได้60กิโลเมตรเนี่ยผมพอดีเลยพอรถติดขึ้นมาผมทำไงใช่ไหมเหงื่อออกเหงื่อออกอ่ะผมจะไปเติมยังไงอยู่ที่ถนนกลางถนนใหญ่ทำไงไฟฟ้าหมดมันจอดเลยนะเพราะฉะนั้นตรงนี้เนี่ยก็ไปลดไอ้ความกังวลคือมีโรตารี่เนี่ยถ้ามีก็คือโรตารี่ก็ใช้น้ำมันอ่ะนะใช้น้ำมันเสร็จแต่ไม่ได้ไปขับนะไปปั่นไฟเอาไฟไปขับอีกทีนึงเอ้าเครื่องยนต์โรตารี่ตัวนี้นะครับเป็นแบบโรเตอร์เดียวไม่มีเทอร์โบนะครับติดตั้งในตำแหน่งต่ำเพื่อรักษาจุดศูนย์ถ่วงของรถนะครับมีขนาดใกล้เคียงกับกล่องรองเท้าเนี่ยแค่นี้นิดเดียวนิดเดียวครับไม่มีแรงสั่นสะเทือนทำให้ทำงานได้อย่างราบรื่นนะครับยังไงก็ตามนะครับถึงจะมีเรื่องนี้ออกมาเนี่ยแต่ Mazda เขาก็บอกว่าเขาเชื่อมั่นว่าเครื่องยนต์สันดาปภายในเนี่ยยังมีอนาคตสดใสด้วยในอีก25ปีข้างหน้าโอ้เห็นไหมสิ่งหนึ่งที่เราเห็นชัดๆเลยเนี่ย Mazda เนี่ยนะมาลงทุนผลิตเครื่องยนต์ในประเทศไทยครับเครื่องยนต์สันดาปภายในคุณเฉยคิดดูครับแล้วมีแผนที่จะส่งเครื่องยนต์ที่ผลิตในประเทศไทยนี่แหละส่งออกไปทั่วโลกด้วยเพราะฉะนั้นเขาต้องมีความมั่นใจอย่างเงี้ยชัดๆเลยเขาถึงบอกว่ามีอนาคตแน่ๆอีก25ปีครับ25ปีเราคงไม่อยู่แล้วเนาะไม่อยู่นะให้อยู่ก็ไม่อยู่ ไม่ไหวละนะครับอ้าวก็อันนี้เป็นเรื่องอนาคตนะครับรอดูต่อไปว่าเครื่องยนต์สันดาปภายในจะอายุยืนกว่าเราไหม นะครับ ไปดู BMW ครับ BMW นี่เป็นอีกเจ้าหนึ่งรเราเคยอ่านข่าวว่า Lamborghini เป็นเจ้าหนึ่งที่ออกมายืนยันว่าจะรักษาพวงมาลัยรถไว้ให้นานที่สุดจะผลิตรถ
ที่มีพวงมาลัยนานที่สุด BMW ก็ยืนยันว่ารถขับขี่อัตโนมัติของเขาเนี่ยจะต้องมีพวงมาลัยแล้วก็มีแป้นคันเร่งมีเบรกไม่เลิกไม่เลิกยังมีอยู่นะครับถึงแม้ว่าเทคโนโลยีขับอัตโนมัติจะเรียกว่าพัฒนาขึ้นเรื่อยๆแต่ว่ารถของ BMW เนี่ยเขาต้องการรักษาเอกลักษณ์การขับขี่ที่เร้าอารมณ์ไว้นะครับเพราะฉะนั้นผู้ขับขี่สามารถที่จะเลือกควบคุมรถได้โดยตัวเองโดยใช้พวงมาลัยแล้วก็แป้นเหยียบเหมือนรถที่ผ่านมาครับคือเป็นตัวเลือกอ่ะพูดง่ายๆถ้าไม่เป็นตัวเลือกอย่างบางยี่ห้อนี่ก็คือไม่มีเลยหายไปเลยเพราะฉะนั้นจะเลือกใช้พวงมาลัยก็ไม่ได้แต่ของ BM นี่บอกยังไงก็จะมีคือ BM จะไม่ผลิตรถที่ไม่มีพวกนี้เด็ดขาดครับถึงจะเป็นรถอัตโนมัติก็ตามจะมีพวกนี้ให้เราเลือกใช้อยู่นะครับอันนี้ก็คือเป็นแนวทางของ BMW นะครับ Ultimate Driving Pleasure เนี่ยความรื่นรมสูงสุดในการขับขี่นี่มันบอกอยู่ไงการขับขี่ก็คือเราต้องขับจะต้องมีพวงมาลัยแล้วก็เป็นเหยียบให้เราได้ออกกำลังกันเรื่องรถอัตโนมัติเนี่ยมีข้อที่สำหรับคนที่ไม่ชอบรถอัตโนมัติอาจจะสนใจก็คือรถอัตโนมัติเนี่ยมันต้องล้างรถบ่อยกว่าปกติเป็นเรียกว่าเป็นข้ออ้างที่จะไม่ใช้ก็ได้สำหรับคนขี้เกียจอย่างเราคือมันไม่ล้างไม่ได้ไงเซนเซอร์มันเยอะใช่ไหมใช่ไอเรดาร์เซนเซอร์เนี่ยพวกนี้ถ้ามันสกปรกเนี่ยมันให้ข้อมูลผิดนี่ยุ่งนะแล้วมันต้องล้างอย่างระมัดระวังด้วยไม่ใช่ทำเสียหายไม่ได้ส่งเดชฉีดเชิญเลยมั่วซั่วไม่ได้นี่เป็นข่าวเซเยนเน็ตนะครับบอกว่าเจ้าของรถยนต์ที่ใช้เทคโนโลยีขับขี่อัตโนมัติเนี่ยต้องล้างรถบ่อยขึ้นเมื่อเทียบกับรถยนต์ทั่วไปเนื่องจากเซ็นเซอร์และกล้องที่ติดรอบคันเนี่ยมันจะต้องปราศจากฝุ่นหรือคราบสกปรกต่างๆนะครับแล้วก็เขาแนะนำว่าไม่ควรล้างกับเครื่องอัตโนมัติด้วยเครื่องล้างอัตโนมัติคือรถอัตโนมัติต้องไปล้างแมนนวลต้องไปใช้มือใช้เพราะจุดที่จะทำความสะอาดเนี่ยมันไม่เหมือนกันใช่ไหมของอันนี้หมายความรถไฟฟ้าใช่ไหมพวกนี้ไอ้รถขับอัตโนมัติเนี่ยพวกนี้มันจะมีจุดที่วางเซ็นเซอร์เนี่ยไม่เหมือนกับรถธรรมดานะแล้วมันเยอะด้วยแล้วมันเยอะด้วยใช่เพราะฉะนั้นถ้าไปซีซัวล้างเนี่ยแล้วเราก็ไม่รู้ด้วยมันอยู่ตรงไหนนะสนุกแน่นอนนะครับแล้วก็ไม่เปิดเผยด้วยอย่างเวโมผู้พัฒนารถขับขี่อัตโนมัติในเครือ Google เนี่ยไม่เปิดเผยว่าทำความสะอาดรถยนต์ Chrysler Pacifica Hybrid อย่างไรพันธมิตรของ Waymo บอกว่าล้างรถระดับพรีเมียมแบบที่ไม่เคยเกิดขึ้นมาก่อนในอุตสาหกรรมยานยนต์คือมีวิธีการล้างรถแบบที่ไม่เคยมีมาก่อนผมเข้าใจแปลว่าอะไรก็ไม่รู้ของมันCNN รายงานว่าบริษัทรถยนต์ส่วนใหญ่ล้างรถอัตโนมัติด้วยแรงคนโดยใช้น้ำยาพิเศษนะครับในการทำความสะอาดส่วนที่อ่อนไหวเหมือนทำความสะอาดจุดซ่อนเร้นยังไงจุดซ่อนเร้นกัดไม่ได้นะนี่กัดไม่ได้นะครับแล้วก็ Uber สำหรับ Uber ใช้แรงลมเป่ากล้องรอบคันเพื่อให้แน่ใจว่าไม่มีฝุ่นลมเหลืออยู่คือต้องสะอาดจริงๆเลยโอ้ลำบากนะโอ้โหมันยุ่งนะยุ่งผมบอกไงว่าถ้ามันเป็นอัตโนมัติเนี่ยมันเอาความรับผิดชอบออกไปจากเราเนี่ยเพราะฉะนั้นไอ้สิ่งที่ไปตรวจจับอะไรต่างๆเนี่ยก็ต้องสะอาดหมดจดไม่งั้นพอมันให้ข้อมูลผิดเนี่ยมันไม่ใช่โทษเรามันโทษรถนะครับเพราะฉะนั้นตรงนี้เนี่ยคนทำก็เหนื่อยเจ้าของก็เหนื่อยดีแล้วเรามีเหตุผลที่จะไม่ใช้รถเอาปิดท้ายด้วยข่าวร้ายของฟอร์ดนิดนึงนะครับปรากฏว่าฟอร์ดเลิกจ้างพนักงานชั่วคราว 2,000 ตำแหน่งในมิชิแกนแล้วก็ไม่ใช่เมืองไทยนะเวนเนอร์นะครับเนื่องจากเขามีต้องเปลี่ยนแปลงเครื่องมือทำงานเพื่อสร้างรถกระบะรุ่นใหม่คือเรนเจอร์แล้วก็ SUV รุ่นบรองโก้นะครับก็เลิกจ้างเดือนพฤษภาคมถึงตุลาคมก็จะถึงอยู่แล้วเนี่ยนะครับอ๋อก็คือช่วงสั้นๆนะเป็นลูกจ้างชั่วคราวอ่ะก็ได้รับเงิน 75% ของรายได้ถ้าอายุงานเกินกว่า1ปีนะครับครับแต่ว่าหลังจากนี้ก็คงได้กลับเข้ามาทำงานตามปกติหลังจากที่กระบวนการเปลี่ยนแปลงเครื่องมืออะไรเรียบร้อยหลังจากผ่านไป 4-5 เดือนกลับมาใหม่ได้รับเงินเดือนด้วยทุกเดือนนะ 75% ค่ะก็เอานะก็ประหยัดหน่อย Ford Bronco รุ่นใหม่เนี่ยจะผลิตที่โรงงานที่ว่าเนี่ยในปี2020นะครับก็ต้องเตรียมแต่ตอนนี้เลยนะต้องเตรียมใช่เตรียมเลยแล้วครับส่วน Ranger เนี่ยปลายปีนี้จะเริ่มละอ๋อก็ทำไมไม่ทำเมืองไทยเลยใช่ไหมเรนเจอร์รถไปทำทำไมที่อเมริกาไม่ได้ในทรัมป์ก็สั่งไว้ต้องกลับบ้านต้องกลับบ้านทุกคนต้องกลับบ้านตอนนี้นะครับพบกันใหม่สัปดาห์หน้าครับ
สุดท้ายนี้นะครับหากคุณผู้ชมท่านไหนมีข้อติชมรายการเรานะครับก็สามารถติดต่อเข้ามาได้นะครับที่ www.facebook.com/kanatomi ซึ่งก็คือแฟนเพจของเรานั่นเองครับคุณผู้ชมสามารถติดตามรายการย้อนหลังผ่านทางแฟนเพจนี้ได้นะครับหรือจะทาง YouTube ก็ได้แค่เสิร์ชคำว่า Kanatomi เข้าไปปุ๊บก็ได้ดูรายการปั๊บเลยครับและตอนนี้ก็มาถึงช่วงคำถามชิงรางวัลประจำสัปดาห์กันแล้วนะครับคำถามประจำสัปดาห์นี้ครับมาจากช่วงครึ่งแรกของรายการคำถามมีอยู่ว่างานมอเตอร์โชว์ที่จูนพาไปชมที่ Impact เมืองทองธานีนั้นปีนี้จัดขึ้นเป็นครั้งที่เท่าไหร่แล้วครับทราบคำตอบแล้วนะครับก็ส่งคำตอบพร้อมชื่อที่อยู่เข้ามานะครับที่ www.facebook.com/kanatomi และอย่าลืมทำตามกติกาเสริมด้วยนะครับนั่นก็คือคุณจะต้องเข้าไปแชร์โพสต์อะไรก็ได้จากแฟนเพจ Kanatomi รวมถึงระบุลงไปด้วยนะครับว่าคุณชอบช่วงไหนในรายการ Kanatomi มากที่สุดถ้าตอบคำถามถูกต้องและทำตามกติกาครบถ้วนนะครับก็รับไปเลยของรางวัลจากทางรายการและตอนนี้ครับเวลาของรายการ Kanatomi วันนี้ก็ได้หมดลงแล้วนะครับพบกับผมและรายการ Kanatomi ได้ใหม่ทุกเย็นวันเสาร์1ทุ่มทาง IMC ออนไลน์สำหรับวันนี้สวัสดีครับ